ইহুদি অকলর খামির ছাড়া রুটির ইদ কাছাত আইলো। অউ ইদর নাম আজাদি ইদ। ইবায় মৌলানা আর বড় ইমাম অকলে ফরামিশ করলা, হজরত ইছারে আম মানষর গেছ থাকি লুকাইয়া কিলা কাতল করতা। তারা আম মানষরে খুব ডরাইতা। অউ সময় তান 12 জন সাহাবির মাজর একজন, এন নাম ইহুদা ইস্কারিয়াত। এন ভিতরে শয়তান হামাইলো। এইন ইছারে ধরাইয়া দেওয়ার লাগি লুকাইয়া বায়তুল মুকাদ্দসো গেলা। গিয়া হনর দারোগা আর বড় ইমাম অকলর লগে ফরামিশ করলা, কুন নমুনায় ইছারে তারার আতো ধরাই দেওয়া যায়। তেউ ইমাম অকল খুব খুশি অইয়া ওয়াদা করলা, তানরে ধরাইয়া দিলে তারে বকশিস দিবা। এতে ইহুদাও রাজি অইয়া মানষর আফরকে তানরে ধরাই দেওয়ার সুযোগ তুকানিত রইলো। বাদে আজাদি ইদ আইলো। অউ ইদর দিন মেড়ার বাইচ্চা কুরবানি দেওয়া অয়। তেউ ইছায় সাহাবি ফিতর আর হান্নানরে হুকুম দিলা, "তুমরা গিয়া আমার লাগি ইদর খানি তিয়ার করো, আমরা হকল আইয়া একলগে খাইমু।" এরা জিকাইলা, "হুজুর, আপনার খিয়াল কিতা, আমরা কুনানো গিয়া খানি তিয়ার করতাম?" তাইন কইলা, "হুনো, টাউনো হামাইয়া আরলে তুমরা দেখবায়, এক বেটায় পানির কইলা ভরিয়া লইয়া যাইরা, তুমরা এন করে করে যাইও। গিয়া এইন যে ঘরো হামাইবা, হউ ঘরর মালিকরে কইও, হুজুরে জিকাইছইন, তান সাহাবি অকলরে লইয়া আজাদি ইদর খানি যে ঘরো খাইতা, ই মুসাফিরখানা কুয়াই? হে তুমরারে উফরতালাত হাজাইল ফাড়াইল বড় এক কুটা দেখাইয়া দিবো। হনো গিয়া তুমরা রান্দা বাড়া করিও।" হাছাউ, তারা গিয়া তান কথা মাফিক হকলতা পাইলা, পাইয়া আজাদি ইদর খানিও তিয়ার করলা। বাদে সময় আইলে ইছায় তান 12 জন সাহাবি লইয়া খানিত বইলা। বইয়া কইলা, "আমার বড় খিয়াল আছিল, মুসিবতর মুখামুখি অইবার আগে আখেরি ইদর খানিখান তুমরারে লইয়া খাইতাম। আমি তুমরারে কইরাম, আল্লার বাদশাইর আসল মর্জি মুনশা পুরাপুর হাসিল না অওয়া পর্যন্ত আমি আর কুনুদিন ইদর খানি খাইতাম নায়।" বাদে তাইন শরবতর পেয়ালা লইয়া আল্লার শুকরিয়া জানাইয়া কইলা, "অউ ফুটাইন তুমরা বাটিয়া খাইলাও। আর হুনো, আমি তুমরারে কইরাম, আল্লার বাদশাই না অওয়া পর্যন্ত আমি আর আঙ্গুরর কুনু শরবত খাইতাম নায়।" এর বাদে রুটি আতো লইয়া আল্লার শুকরিয়া জানাইলা, রুটি টুকরাইয়া সাহাবি অকলরে দিয়া কইলা, "মনো করিও ইটা আমার কায়া। অউ কায়া আমি তুমরার লাগি সঁপি দিমু। আমারে মনো করার লাগি তুমিতাইনও অলা করিও।" খাওয়ার বাদে শরবতর পিয়ালা আতো লইয়া কইলা, "আমার লউর জরিয়ায় আল্লার লগে মানষর মিলনর যে নয়া উছিলা নাজিল অর, অউ পিয়ালা অইলো এর নিশানা। আমার অউ লউ তুমরার নাজাতর লাগি দিমু। তে দেখরায়নি, আমারে যেগিয়ে ধরাইয়া দিবো, হে অখন আমার লগে অউ দস্তারখানাত বইয়া খার। আল্লায় যেলা হুকুম করছইন, আমি বিন আদমর মউত তো অলাউ অইবো। হায় রে হায়, লান্নতি হউ আদম, যেগিয়ে আমারে ধরাইয়া দিবো।" সাহাবি অকলে একে অইন্যরে জিকাইলা, "তে আমরার মাজর কুন মানষে ইলা কাম করবো?" অউ সময় সাহাবি অকলর মাজে কুনজন হকল থাকি বড়, অতা লইয়া তারার মাজে তর্কাতর্কি লাগি গেলো। তেউ ইছায় তারারে কইলা, "বিধর্মী দেশর রাজা অকলে তারার প্রজার উপরে মুনিবগিরি দেখাইন। তারার জমিদাররে কওয়া অয় জনগণর দুস্ত। অইলে তুমরা ইলান অইও না। তুমরার মাজে যেইন হকল থাকি বড়, এইন হকলর হুরু অউক, আর যেইন নেতা, এইন খাদিমদারর লাখান অউক। কও চাইন, কুনজন বড়? যেইন খানা খাইন, না যে খাদিমদারি করে? যেইন খানা খাইন, এইনউ নায়নি? তে আমি নিজেউ তো তুমরার খাদিমদারি করিয়ার। হুনো, আমার হকল বালা মুসিবতো তুমরা আমার লগে লগে আছলায়। আর আমার বাতুনি বাফে আমারে যেলা গদি আর ক্ষমতা দান করছইন, আমিও অউলা তুমরারে ক্ষমতা দান কররাম। অউ ক্ষমতা পাইয়া তুমরাও আমার বাসাইত দাখিল অইয়া আমার লগে বইয়া খানা-ফিনা খাইবায়। আমার লগে গদিত বইয়া বনি ইসরাইলর 12 গুষ্টির বিচার আদালত করবায়। সাইমন, সাইমন, হুনো, ধান-চাউল যেলা ছাইনদি ছানিয়াইন, শয়তানেও তুমারে অলা ছানিয়াইতো চাইছে। অইলে তুমার লাগি আমি আরজ করছি, তুমার ইমান যেন কমজুর না অয়। তে তুমি একবার গেলেগিও তওবা করিয়া যেবলা ফিরত আইবায়, অউ সময় তুমার অউ ভাইয়াইন্তর ইমানি বলও মজবুত করিও।" পিতরে কইলা, "হুজুর, আমি তো আপনার লগে অইয়া জেলো যাইতে বা জান দিতেও তৈয়ার আছি।" তাইন কইলা, "পিতর, আমি তুমারে কইরাম, আইজ ফতাবালা মুরগায় বাং দিবার আগেউ তুমি তিন তিনবার কইবায়, তুমি আমারে চিনো না।" বাদে তান সাহাবী অকলরে জিকাইলা, "কও চাইন, আমি যেবলা তুমরারে টেকার থলি, গাইট বুসকি ইতা কুন্তা না দিয়া খালি পাওয়ে ফাটাইছলাম, হি সময় তুমরার কুন্তার অভাব অইছিল নি?" তারা কইলা, "জি না, কুনু অভাব অইছে না।" ইসায় কইলা, "তে অখন আমি কই, অখন যার টেকার থলি বা গাইট বুসকি আছে, হে অতা লগে রাখউক। যার তলোয়ার নাই, হে তার চাদ্দর বেচিয়া তলোয়ার খরিদ করউক। পাক কালামর আয়াতো লেখা আছে, 'তানরে নাফরমান অকলর কাতারো মিলাই লইবো।' হি আয়াত তো আমার উপর দিয়াউ ফলিবো। আমার ব্যাপারে যততা লেখা আছে, ইতা হক্কলতা অখন ফলি যার।" তেউ সাহাবী অকলে কইলা, "হুজুর, দেখউক্কা, ইনো দুখান তলোয়ার আছে।" তাইন কইলা, "অতাউ তো বউত।"